ফালাইয়া বাড়ি দিলে সবটা স্বীকার করবা। জানরে কও বুলে রে জান, বেমারে মরো, মাইরে না আনলে এমন মাইর খাইবা, ডাক্তারে গোস্ত নাই। আস্তাম না, ইটা তো অইলে একটা কথা। আপনে দেখছইন, এখন ইউটিউবেও পাওয়া যায়। ভাত খাইয়া প্রেমিকারে ফোন দিয়া কর, "তুমি যদি না খাও, 3 দিনর মাঝে খাইতাম না, কিন্তু হে জানো আর খাও না।" হে ভাত তো খারি ভাই প্রেমিকারে কর, "তুমি যদি এখন পর্যন্ত না খাও।" এই যে একটা দুঃখ প্রেম আইছে, ইগু থাকি একটু বারোই আউকা, আর মানুষরে কষ্ট দিন না। আসলে বাঘার না করতে যদি খান খাও জানি লাগে, কিন্তু তো বেড়া খাই দিবা পুরা। কারণ এখন দেখতে অইবো খানে আর লেঙ্গুড়ে সমান আছে নি। আপনে পয়লা মুরগর করে দিয়া শুরু করতে অইবো। এখন যদি খানোর ফুড় ছুটো, অত বড় বেন্দা দিয়া যদি গুড়ানি লাগি যায়, টাটা ফালাই। আচ্ছা, আচ্ছা। আর মোল্লার চাকরি টিকাইবার লাগি কিতা করা দরকার? মোল্লার চাকরি খাওয়ার লাগি কারা অ্যাক্টিভ থাকইন? ই মোল্লা শুধু মোল্লা নায়, অনেক ক্ষেত্রে আপনে বুঝাইছইন। একটু শিক্ষণীয় বা বিনোদনও চাই। ও, আমি যে নাটকটা চাইছি, নাটকর নাম অইলো মোল্লা ঠিকাদার। ইটা অইলো গিয়া আমরা একটা প্রচলিত বিষয় আছে, আমি নাটকটা ছাড়ছি গত পরশু দিন, হয়তো মনে হয় আপনে দেখছইন, এই প্রশ্নটা করলা। ঘটনা অইছে গিয়া, এই মোল্লার যে ক্যারেক্টারটা আমি দিছি, দেখাইছি যে তাইন ই গাঁওর মাঝে 22 বছর থাকি গেছে। তানোর দোষর মাঝে দোষ, সুন্দর করি এখন ওয়াজ করতা পারইন না, বয়স অই গেছে। টান মারতা পারইন না। পুরা টান মারতা পারইন না, সুরে ওয়াজ করতা পারইন না, এর লাগি তান দোষ। তখন মোল্লায় কইছিলা ওখান যে, "থনাই লইয়া আমি আইছলাম রে বা। টান মারি আমিও ওয়াজ করছিলাম, কিন্তু ও তো নাই, ইসমাতান গাঁও তো আমি কইছি।" তারপরে আর কি মোল্লা টিকানি গেছে না। যাই হোক, আমি ওখানও কইতাম চাইলাম, আপনারা সামন দেখবার আগে আপনারা দেখুন যেন আগে মোল্লার অবস্থাটা কিতা অইবো। সপ্তাহের বাদে অইছে গিয়া, প্রতিটা মানুষর পিছনে আমরা আল্লাহ, আল্লাহ ছাড়া আমরা কেউ নেই, ইটা আমরাও জানি। তারপরে আল্লাহ কইছইন, "তুমি কিছু করিয়া খাও।" তো আল্লাহ ভরসা আমরা করিয়া খাইতাম, ইটা ঠিক আছে, কিন্তু আমরা একটা মানবতার মানসিকতারে সবসময় জাগাত রাখতাম, আমি অনুরোধ করবো।